อยากฮู้อุปนิสัย ให้อยู่ร่วมกันนานๆ นั่นแหละ อยากฮู้ภูมิจิตภูมิธรรม เพิ่นก็ว่าให้อาศัยการสนทนาซึ่งกันและกัน แต่ว่าในการสนทนาซึ่งกันและกัน โดยภูมิจิตภูมิธรรมของแต่ละคนนั่นน่ะ บางคนก็แค่อ่านมา ได้ยินได้ฟังมา อธิบายได้ อธิบายได้ สิ่งนี้บ่อาจสามารถที่เอามาเป็นเครื่องยืนยันกับบุคคลผู้นั้นได้ ฉะนั้นจึงบอกว่าอยากรู้ภูมิจิตภูมิธรรมก็ต้องอาศัยการสนทนา แต่ว่าอยากฮู้อุปนิสัยวาสนาของบุคคลผู้นั้นจริงๆ ก็ต้องอาศัยการอยู่ร่วมกันนานๆ ทีนี้อยากให้ทุกคนอย่าเชื่อในเมื่อตัวเองยังไม่ได้พิสูจน์ บ่ว่าสิเป็นเทศนาและคำสอนขององค์ใดก็ตาม ของไผก็ตาม เป็นหยังคือว่าไม่ให้เชื่อ เพราะว่าความเชื่อทั้งหลายที่เฮาได้ยินได้ฟังมาย่อมเป็นไป ถ้าความเชื่อทั้งหลายที่ไม่ได้ผ่านการพิสูจน์ บ่ได้ผ่านการทดสอบทดลองโดยตนเอง ความเชื่อนั้นสิเป็นไปโดยเหตุผลที่ตัวเองนั่นน่ะเป็นผู้คำนวณคาดคะเน หาเหตุหาผล แล้วก็ลงสรุปด้วยความพอใจของตัวเอง สรุปด้วยความเห็นของตัวเอง สรุปด้วยการได้ยินได้ฟังมา แล้วก็ด้วยอารมณ์และความรู้สึกของตนว่าสิ่งนี้ต้องใช่แน่นอน นี่แหละจั่งว่าอย่าเพิ่งเชื่ออิหยังโดยบ่ได้พิสูจน์ด้วยตัวเอง แล้วก็อย่าเพิ่งเชื่อเพียงแค่คำเว้าของบุคคลผู้อื่น นี่ที่เตือนไว้ แต่ละคนแต่ละคนส่วนมากเชื่อโดยที่ตัวเองไม่ได้พิสูจน์ เชื่อเพราะการได้ยินได้ฟังมา จะเป็นจั่งซี้ เชื่อ แล้วก็มีการยืนยันรับรองและตัดสินบุคคล สมมุติว่าเฮาได้ยินได้ฟังเรื่องเล่าจากบุคคลผู้นั้นผู้นั้นมานี่ปุ๊บ เฮาสิเชื่อแล้วก็สิไปยืนยันรับรองว่าบุคคลผู้นั้นเป็นจริงๆ ก็มี ว่าบุคคลผู้นั้นจริง เพิ่นเป็นแบบนั้น เพิ่นเป็นแบบนี้ องค์นั้นเป็นอรหันต์ องค์นี้บรรลุนั่น บรรลุนี่ สอนแบบนั้น สอนแบบนี้ นี่ล้วนแล้วแต่เป็นอัตตาตัวตนของเจ้าของเองที่แสดงออกมาตามความพอใจ จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น ด้วยความคิดเห็นของตนเป็นใหญ่ นั่น ทุกถ้อยคำและคำสอนของแต่ละคน อย่าเพิ่งเชื่อ ให้เฮาพิสูจน์ด้วยตัวเอง ฝึกหัดปฏิบัติด้วยตัวเอง รู้เอาเอง เห็นเอาเองซะก่อนนะ จั่งสิบ่ผิดพลาด เพราะความรู้ต่างๆ สิเป็นความรู้จำ ส่วนมากสิทำลายตัวเองนะ พวกที่รู้คำตอบก่อนที่จะรู้จริงอะนะ มันคนละอันกันเด้ ถ้ารู้คำตอบแล้วก่อนที่รู้จริง มันสิมีมานะ คือถือใจ แล้วก็ทิฏฐิ คือถือความเห็นเจ้าของเป็นใหญ่ สรุปเอาเลยว่า ถือความเห็นที่ฝังแน่นเอาไว้ในใจของเจ้าของเองนะเป็นใหญ่ แม้ว่าสิเดินทางไปฟังไผก็ซ่าง แม้นการได้ยินได้ฟังอยู่จั่งซี้ เดี๋ยวนี้ มันจะเอาสิ่งที่เคยได้ยินได้ฟังมาเนี่ย มายืนยัน มาตัดสิน มาสรุปให้ เลยเกิดเป็นมานะทิฏฐิของเจ้าของเอง ถ้าบุคคลที่พอใจเด้ ก็ไปยืนยัน ไปตัดสิน แล้วก็ดึงบุคคลผู้นั้นให้ไปเชื่อตามตน ให้เห็นตามตน เป็นลักษณะนั้น ถ้าเขาไม่เชื่อ ไม่เห็นตามตน เกิดอาการโมโห บ่พอใจ เพราะว่าความเชื่อทั้งหลายที่บ่ได้ผ่านการพิสูจน์ด้วยตนเอง ล้วนแล้วแต่เป็นความหลงผิดทั้งนั้นแหละ ถ้าความเชื่อทั้งหลาย ถ้าโดยพิสูจน์ด้วยตัวเอง นั่นแหละ บุคคลผู้นั้นแหละสิได้รู้ โดยบ่ไปหายืนยัน และบ่ไปตัดสินไผใดๆ ทั้งสิ้น เพราะในสิ่งที่ตัวเองรู้ ผู้รู้จริงๆ แล้วนั่นน่ะ สิบ่ค่อยพูด แต่ผู้พูดน่ะ พูดด้วยความไม่รู้ดอก ที่จริงน่ะนะ มันสิเป็นจั่งซั้น ถ้าคนรู้จริงๆ สิบ่อยากสอนไผดอก มันเป็นสิ่งที่เว้ายาก อธิบายยาก เพราะว่าเป็นภาษาที่เป็นของจริง เป็นสัจจะ เป็นความจริงของความรู้สึก เป็นความจริงของการปฏิบัติ ต้องแลกด้วยแบบใด มันก็เลยเว้ายาก นั่นแหละ คนที่รู้อีหลีบ่อยากสอนไผดอก อยู่มกๆ เมกๆ ไป เป็นไปตามกรรม เป็นไปตามอุปนิสัยที่เกี่ยวข้องซื่อๆ เด้ นะ มันจึงได้เป็นไปว่า ได้สอน ได้บอก ได้หลายๆ อย่าง ในการได้เกี่ยวพันกับบุคคล เป็นผู้คน เป็นจั่งซั้น แต่ผู้ที่เที่ยวอยากสอนผู้อื่น แต่ว่าบ่มีผู้ใดอยากฟังนั่นน่ะ มันคนละเรื่องกันเด้ บ่มีไผอยากฟังเด้ เพราะว่าหยัง มันไม่ใช่ความบริสุทธิ์ นี่แหละเพิ่นว่าผลแห่งสมาบัติต่างๆ ที่ถ้าเฮาเข้าไปอยู่ใกล้ครูบาอาจารย์องค์ใด เฮาสิรู้สึกอบอุ่นหรือเย็นเข้าไปในจิตใจของเจ้าของเอง แค่เห็นนี่ก็รู้สึกเย็น แค่นึกถึงก็รู้สึกเย็น นั่นคือความบริสุทธิ์จากใจ จากสิ่งที่เขาเจ้าเป็นเอง สิ่งที่เขาเจ้าแผ่ออกไป เป็นจั่งซั้น แต่ว่าบางคนนี่ไปแสดงธรรมนี่ ผู้ฟังปวดหัวไปพร้อม หงุดหงิดอึดอัด เสียดแทงไปพร้อมก็มี นั่นแหละ เพราะว่ามันบ่แม่นความบริสุทธิ์ วิธีสังเกตใจย่อมรู้โดยภาษาใจ มันรับกันได้นา รับกันได้ มันเฮาเข้าไปอยู่ใกล้ คือจั่งเฮาเข้าไปหลวงตาบัวจั่งซี้ อีพ่อใหญ่บัวเฮาตะกี้ แค่นึกถึงจั่งซี้มันก็เย็นใจแล้ว เข้าไปเหยียบย่างกายเข้าไปในเขตบ้านตาด หรือเข้าไปในวัดปั๊บ ปานคนบรรลุพุ้นเด้ บ่ธรรมดาเด้ มันวางใจขนาดนั้น นั่นแหละ อานุภาพของเพิ่น ในความบริสุทธิ์ของเพิ่นที่เพิ่นสิว่าแผ่ เพิ่นก็บ่ว่าแผ่ แต่ว่าเป็นความบริสุทธิ์ของเพิ่นเอง นั่นแหละ ใจเมื่อมันถึงใจ มันก็รับรู้รสชาติกันได้แบบนั้น นั่นแหละ รสแห่งธรรม รสแห่งธรรม ชนะรสทั้งปวงโดยรสชาติอย่างอื่นอีกเบิด จั่งว่าทุกคนน่ะ ที่บอกไว้ว่าอย่าเชื่อในเมื่อตัวเองยังไม่ได้พิสูจน์เด้อ เพราะความเชื่อจากการได้ยินได้ฟัง มันจะเอาเหตุผลของเจ้าของนั่นแหละ ไปสรุปนะ แบบนั้นแบบนั้น ด้นเดาไปเด้นั่นนะ ใส่เหตุผลของเจ้าของ ตามความคิดเห็นของเจ้าของเป็นใหญ่ ตามความพอใจของเจ้าของพร้อม นั่นแหละ กามุปาทาน ทิฏฐุปาทาน จากสิ่งที่ได้ยินได้ฟังมา นี่แหละ สีลัพพตุปาทาน แล้วก็แสดงความเป็นตัวตนออกมาด้วยอัตตวาทุปาทานเนี่ย ส่วนผู้ที่เพิ่นพิสูจน์ได้แล้วนะ บ่มีอัตตา บ่มีตัวตน บ่มีปาทาน ล้วนแล้วแต่เอาความจริงเว้านะ เว้าไปตามจริง แล้วก็สิบ่มีอารมณ์ในความรู้สึก พอใจหรือไม่พอใจกับบุคคลผู้นั้น มันบุคคลผู้นั้นจะเชื่อหรือไม่เชื่อก็ตาม เคารพนับถือหรือไม่เคารพนับถือ หรือเกลียดชังก็ตาม เขาเจ้าย่อมอยู่ว่างๆของเขาเจ้าเองนะ ที่บอกไว้ว่าอย่าเชื่อ ในเมื่อตัวเองยังไม่ได้พิสูจน์ มันได้เฮ็ดให้เจ้าของหลงทางเด้ เพราะความรู้ต่างๆส่วนมาก ความรู้โดยธรรมนี่สิเอาไปทำลายเจ้าของเอง โดยการไปยืนยันตัดสินผู้อื่น ยืนยันตัดสินผู้อื่น แต่ว่าบ่เคยรู้ความรู้สึกของเจ้าของ จั่งซั้น เข้าใจว่าตัวเองรู้มาก เข้าใจว่าตัวเองรู้ ความรู้จำ รู้แล้วไปเกิดใหม่ ดีบ่ดีไปเกิดในนรกเด้ ความรู้จำ เพราะว่ามันสิเอาไปยืนยันไปตัดสินผู้อื่น บางทีไปถือพระองค์ที่บ่เข้าใจ ที่บ่ถูกใจเจ้าของเอง เอาความเห็นของเจ้าของ จากการได้ยินได้ฟังมาจาก บ่ว่าสิเป็นพุทธวจนะ หรือคำครูบาอาจารย์ คำพระสารีบุตร คำพระโมคคัลลา คำพระอานนท์ ปึ๊บ นี่เอาไปเทียบองค์นั้นองค์นั้น เพื่อไม่ให้บุคคลทั้งหลายเข้าไปหาองค์นั้น จั่งซี้ก็มีเด้ ดึงลากเข้ามาเพื่อให้เจ้าของ ให้คนอื่นนั่นฟังความเห็นของเจ้าของ ให้เชื่อความเห็นของเจ้าของก็มี นั่นแหละ เรื่องสั้น เขาเจ้าบ่ยืนยัน เขาเจ้าบ่ตัดสินไผเด้อ นะ เนี่ย จิตที่มันบริสุทธิ์แล้ว มันบ่มีหรอก มันแนวบ่พอใจ หรือพอใจก็บ่มี พอใจและบ่พอใจสิบ่มี เลยก็บ่เพียรพยายามสิไปสอนไผ มันสิอยู่ซื่อๆของมันดอก จั่งว่ามันรับรู้กันได้เด้ รับรู้กันได้ ตัวนั้นมันเป็นเองของมันดอก จิตมันสิเป็นเองดอกว่ามันรับรู้กันได้แบบใด หาลางคนบ่เคยเห็นซ้ำ มาฮอดไห้ใส่ก็มี สงบเลยก็มีนะ มันแปลกอยู่เด้ เฮาก็เทียบตัวเฮาเองคือจั่งเฮาไปหั่น แต่ว่าบ่ยืนยันเด้อเทียบนี่ เฮาก็ไปหาหลวงตายามใดนี่ คือบรรลุนี่ บ่มีอิหยังจักอย่างเลย ให้ขุ่นข้องหมองใจนี่ บ่มี อิ่มอยู่จั่งซั้นนะ มันเป็นจั่งซั้นแบบนั้น นั่นแหละ ก็เลย แค่เว้าประสบการณ์ให้ฟังซื่อๆเด้ เป็นจั่งซั้น ฉะนั้น ความเชื่อ บุคคลที่เว้าเรื่องใดก็แล้วแต่เถอะ จะเพิ่งเชื่ออิหยัง การกระทำทั้งหลายที่มันเป็นรูปร่างวัตถุต่างๆนานา นั่นแหละสิเป็นเครื่องยืนยัน ว่าบุคคลผู้นั้นเป็นแบบนั้น จริงหรือบ่จริง ก็คือการกระทำของเขา แสดงโดยรูปวัตถุมั่ง แสดงโดยการเสมอต้นเสมอปลายโดยตัวเขาเองมั่ง โดยเฉพาะคำสอนที่เกี่ยวกับธรรมะ คำสอนที่เข้าใจว่าตัวเองบรรลุจั่งซี้ ที่ว่าตัวเองบรรลุแบบนั้นแบบนี้ บ่มีผู้ใดบรรลุเด้ ความจริงมัน บ่มีผู้ใดมายืนยันตัดสินตัวเองว่าบรรลุ แล้วบ่มีผู้ใดอ้างในสิ่งเหล่านี้ คนที่เข้าใจว่าตัวเองบรรลุ นั่นแหละเอิ้นว่าสัญญาวิปลาส สติวิปริต จักล่ะ เป็นจั่งซั้น แต่มันสิอยากสอนผู้อื่นเด้ มันสิไปเอิ้นสอนผู้อื่น มาฟังธรรมก่อน มาฟังธรรมก่อน ผู้สิถูกสอนเนี่ย มันสิร้อนรนในใจของเอง เพราะมันบ่แม่นความบริสุทธิ์ มันสิอยากหนี อยากหนีเด้ นั่นแหละ เป็นจั่งซั้น แล้วก็เว้าบ่รู้เรื่อง เว้าแต่ผู้เดียว แล้วก็ผู้ใดสิแสดงความคิดเห็นจั่งซี้ มันสิเหยียวหยุด หยุด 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 มันสิไปจั่งซั้นเด้ ฟัง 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 มันสิไปจั่งซั้นนะ นั่นแหละเอิ้นว่าสติวิปลาส บ้า โลกว่าบ้า สติวิปลาส สัญญาก็วิปริตไปนำ เป็นหยังจั่งว่าสัญญาวิปริต เอาความจำนั้นมาดัดแปลงตามความคิดเห็นของเจ้าของเอง เอิ้นว่าสัญญาวิปริต จั่งซั้น มาดัดแปลงไปตามความเห็นตัวเอง สรุปโดยความเห็นของตัวเองเป็นใหญ่ สรุปตามความพอใจ สรุปตามเหตุผลที่เจ้าของคาดคะเนดนเดาไว้นั่นเอง นั่นแหละคืออัตตาตัวตนที่มันพุ่งออกมา ถ้ามันยังมีอัตตาตัวตนอยู่ ไผสิไปอยากฟัง จิตสู่จิตมันรับกันได้อยู่ ว่าจิตผู้นี้บ่บริสุทธิ์ คนที่ฟังน่ะ มันอยากหนีโลด มันจะหาวิธีอยากหนี เบือนหนี นั่นแหละ ผู้รู้ไม่พูดปานใดดอก พูดเฉพาะสิ่งที่มันเป็นประโยชน์ต่อบุคคลที่จะรับเท่านั้นเอง จั่งซั้น ท่านจึงบอกว่า คำสุภาษิตที่ว่า คำสุภาษิตที่เพิ่นว่า อยากรู้ภูมิจิตภูมิธรรม ให้อาศัยการสนทนา บ่ทันได้แม่นจริง ความสนทนากัน เพราะว่ามันเอาไปจำได้ แต่ว่าภูมิจริงๆ มันแสดงออกมาจากพี้ ออกจากความรู้สึกจริงๆ พี้เด้ ภูมิจิตภูมิธรรมแท้ๆ บ่แม่นแสดงออกจากความจำเด้ ฉะนั้นอยากรู้อุปนิสัยสันดานแท้ๆ จริงของคน อยู่นำกันจักปีสองปีมันก็เข้าใจดอก มันก็เห็นของจริงแท้ออกมาดอก มันสิแสดงออกมาดอก นั่นแหละภูมิจิตภูมิธรรมแท้ สิแสดงตัวตนออกมาเอง ลักษณะนั้นนะ เอา พอเมือ สาธุ